ไหนคนมีผัว คันบ่มีผัวอยู่ผู้เดียวเลย เฮ็ดนาเฮ็ดหยังติ เดี๋ยวนี้น่ะเฮ็ดหยังก็เฮ็ดเป็นบ่ได้ข่อยน่ะ ลองคนมีผัวเบิ่งก็เจ้า เฮ็ดผู้เดียวเฮ็ดเบิดเป็นเบิดบ่ จั่นได้มันมีลูกมีผัวได้วะ ว่าอีตานี่ชิก ฉันสิไปหาช่องเบิ่งติ ฉันสิไปหาเลาะหาช่องเบิ่งวะ ว่า ก่อนหน้าเนาะ เออ ว่า ว่านะ คันมีมันก็เฮ็ดหยังก็บ่เป็น คันมันบ่มีก็เฮ็ด มาที่นั่นมันบ่มี เนาะ มันมีอยู่เพื่อนเนาะ มันเก็บใส่กระโปรงกระโปรงว่ากันน่ะ คืนนี้ก็อยู่ก็ประมาณ 10 โมงนี่แหละเนาะ พากันเมือ มาตอนเช้าเอา เฮ็ดต้น ไปขอแขกก่อน ไปว่าได้ก็ลืมเลย ลืม กราบทักทายสบายดีตอนเช้าวันนี้เนาะ ก็กันเนาะ ไปเร็วๆ ไปหน่อย เอาไปอยู่ได้เป็นมื้อสงกรานต์แล้วเนาะ เลย เออ ว่าได้งานแล้ว เพิ่นเบิ่งเพิ่นใช่ เพิ่นว่าบ่พอแล้ว จะเฮ็ดไปเนาะ เพิ่นสิเพิ่นบ่ เอาว่าแล้วเด้ ต้นให้ มาแต่ป้า เพิ่นก่อนเนาะ สวัสดีภาพแล้ว มีเจอประตู แต่ว่านี่ มาตอนเช้า มีเช้น แต่ที่ไม่ได้นี่ เพราะว่าอยู่นี่ เนาะ ตู้เอ้ย พามากันเด้อ เออ นั่นแหละ เออ นั่น นั่นกัน มึง มาบ่พอ เพิ่นว่าบ่พอเลย เพิ่นบอกแล้ว มันใช่ มาเพิ่นมาตั้งคุณนี่มาอีกนะ ที่ขอใบมาอีกกันมาแล้วนะ กันที่ ได้ ทำไม เออ ตามไปถูก ไปถูก เนี่ย เอา เออ ถูก เอาขายมาถูกกบนี่เฮ็ดนี่กันที่ เอาขายไม่มีอ่ะ เป็นไหมขาย อ้าว ดูนะหันแม่ขายเป็นไร่เป็นนิ้วน่ะ เขาเก็บมาแต่เพื่อนคุณ คุณในหมวกนั่น ขายมีน่ะ จับแรง มี เท่าอันหน้าผู้เพิ่นจะผัดถ้วยไว้แต่เพิ่นกินสิได้ เพื่อนเนาะ เมื่ออย่างนั้นยังจมว่าเมื่อผ่านมานี่นะนี่ ทั้งทำไงว่าบ่มี เมื่อว่าบ่มีได้ มันบ่มี มันย่าน มันย่าน ไปดีแล้ว โอเคจ้ะ มันย่านเหนื่อย นั่งย่านยาก เราพอดี เราโง่ไทย รวมได้นะไอ้รู้โลดน่ะ มีบ่ลูก เออ มามัดกันนี่ ป้าเขาเนี่ยป้า แก๊สนี่ขนม จะไปรู้โลด นี่กันวะ เออ ในแก๊สนั่นแหละ บ่แม่น ตะลุง ตะลุง เออ เออ นั่นแหละ โอ้ ทำงานคือเป็น ในถ่ายได้อย่างไรอย่างนั้น เออ นั่นแหละ ในถ่ายกัน ในถ่ายก็ไว้ทางไหน เขาดูเขานั่นน่ะ หาแล้วบ่เห็นเขาตู้นี่น่ะ กินบ่ตู้ นี่ ว่าบ่เห็นเนาะเว้ย เป็นจะทำงานนะ พวกนี้เลิกไปไกลว่าแล้วเมื่อมาไป พอเมื่อนี่ไปมานี่ได้ว่ามันทำไงล่ะว่า มันยังไงล่ะว่า งัวกับไก่ นี่ มันเป็นหน้าบ้านนี่ล่ะ นี่ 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 เออ ชอบลูกคุณลุง เห็นแล้ว เมื่อเราเห็นในไทยน่ะ กูยา อันดีว่าโลดนี่น่ะ ผมสิยัดมากข้าเขา อาบน้ำมันจะมาเรื่อง ในกระดาษงานน่ะ ดีนะ มากข้าเขาบ้างบวช ไข่ว่าง เออ เนี่ย มันนี่นะ เออ เนี่ย นี่แหละ เออ เนี่ย เนี่ย นี่นะ พวกมัน ไม่ สิมาหอดแล้วบ่ แม่พอ มีคนนั้นคนนี้ เออ เนี่ย เรามา เรามา มา เฮ้ย พวกมึงไปใช่นี่ พวกมึงเอาลูกที่ เออ จะหน่อยลูกมา จะหน่อยลูกมาเลย จะหน่อยกับลูกจี้เข้ามา เข้ามาเลย ลูกจี้กับปากกวมเลยนี่เลย มันบ่มีทูบเนาะ ลูกจี้กับปากกวมเนาะ มันมีทูบกัน หายเราอีกก็พูด เอาอยู่ หลายคน หลายคนเนาะ บัตรนั้นมันบาร์น้อยมา เดี๋ยวนี้ก็ต้องหายอยู่ เออเลย ตื่นมาแล้วนี่กัน เท่าที่ฝันเนี่ยมาคือบ่ตื่นเด้ ตื่นมาก็มันแม่นบ่ คือบ่ให้มันเป็นความฝันเราอีกเนาะ เป็นไง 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 แล้วมันหัวแดง ช้เด้ ยาวๆ บอก โอ้ย ตัวแล้ว มาคนใต้นี่ได้ มาคนในบ้าน มาบอกมาคุณแถวๆ เนี่ย ใช้หาเนอะ อันเป็นบล็อกยาวๆ พุ่นพุ่นพุ่นยาว เออ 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 มา เอา เอาไปสักพันหนึ่ง นั่น โอ้ย แต่พันแล้วสิยัดตายเลยสิแย่ เอาแล้ววัดแน่ ป้าอยู่แน่ เอาตัว 2,000 2,000 โล มากกับคุณ เออ ลูกแล้ว ลืมปลาลุงแล้ว ลืมปลาลุงแล้ว ปลาลุงกับเบิ่งกันเลย ปลาลุงเห็นอยู่เนาะ โดยเนาะ จุดธูปบอกแล้วบ่ เออ ไปหลังตู้เด้ ถ้ามาบ่มีใบ 2,000 น่ะ ใบพันซ้อนกันเด้อตู้เด้อ เออ เออ เสื้อหนาไปดิปะ เสื้อหนา ลูกเอียง เอา ได้บ่ ไปนั่งอุ่นปะ ว่าได้มันน่ะ แต่ไม่ ให้เลยผมบ้างไม่ติดใจนี่แต่ว่าไม่มี ไปเบิ่ง เสื้อหนาไปดูไป เสื้อหนาไป เสื้อหนาเด้อ เสื้อหนา เสื้อหนาเด้อ เราได้ เออ นั่นได้ อันนี้แล้วหนาว เด้อ แม่เด้อ เด้อ ฝากให้เด้อ บ่ต้องให้ ฝากให้เด้อ ฝากให้พอเด้อ ต้องให้หน่อย มาแบบว่าแขกแขกตามรถมาเลยเนาะ นี่แขกขี่รถ แขกขี่รถบ่แม่นบ่ แขกไปสวรรค์ของบ้านนี่ แขกไปสวรรค์แล้วเนาะ แขกขึ้นสวรรค์พู้น สวรรค์ท่าแล้ว เอาไปเจ้าให้เอาห้องเจ้าเด้อพ่อเด้อ เอาไปเจ้าถือเด้อ ว่าถือเด้อ เป็นไงพ่วงพันเด้อ ตื่นมาเนาะ นี่ชูๆ นะเนาะ ดีบ่ล่ะบ่นางด้วย โอ้ ดีบ่ สบายดีเด้ มีเป็นกับตัวยังฟังอยู่แล้ว มาบอกเพิ่นเพิ่นสินั่น อันว่าไข่ต้มไก่เป็นเด้อ เด้อ ลงไปเฮ็ดพูดก่อน ลงไปข้างล่างก่อนไป ไป ลงไปอยู่ข้างล่างก่อน เฮ็ดหั้นเฮ็ดนี่นำหมู่ก่อนเนาะ ยังบ่ได้เอาข้าวมากินทานนำเนาะ ซับ พุ่นน่ะ อีกจักหน่อยเพิ่นสิมาเอาเนาะ ตอนนี้ยังเช้าอยู่พี่น้องเอ้ย เพิ่นยังจัดแต่งอยู่พุ่นน่ะ ไป ตัดภาพมาทางครัวเฮาบัดนี้พี่น้องเอ้ยเนาะ มานึ่งข้าวอีกก่อน ตั้งแต่เช้าพุ่นก็เพิ่นก็นึ่งแล้วเนาะ เฮากับป้าก็หากลับมาวังตี 5 นี่แหละพี่น้องเอ้ย บ่ได้มาแต่เช้ามื้อนี้เนาะ นึ่งข้าวก็เพิ่นก็นึ่งก่อนสุกแล้ว หลายหัวแล้วเนาะ เฮาก็นึ่งถ่า ตอนนี้ก็แขกคนก็ยังบ่ได้มาเนาะ อีกช่วยพุ่นแหละ จะมีคนมาร่วมกินทาน มาส่งสการมื้อนี้เนาะ คือสิหลายอยู่ดอกพี่น้องเอ้ย เมื่อคืนนี้ก็มีแขกคนก็หลายพอสมควรอยู่เนาะ ญาติพี่น้องมาเต้ามาโฮมกัน มาอุ่นมาเอียนนำกัน อันนี้ก็สิเป็นทางแม่ครัวเฮา แผนกแม่ครัว ผู้เฮ็ดแต่เช้าพุ่นก็เมือล้างหน้าล้างตา นึ่งข้าวนึ่งน้ำ หาข้าวหาน้ำให้ลูกให้เต้ากิน ให้จังมาใหม่พี่น้องเอ้ยเนาะ เฮามานำหลังก็เฮ็ดถ่าเพิ่นบัดนี้เนาะ เปลี่ยนกัน ผลัดกันไปกันมา ช่วยกัน มานึ่งข้าวอีกบัดนี้ นึ่งใส่หม้อเลย ใส่เป็นหวดใหญ่เลยเนาะ อันนี้นึ่งมันตัวนี้ มันแก้ว โอ้ ทางป้าใหญ่เพิ่นเอาเมือลงจากหั้น เมือลงวัดมื้อเช้า ใส่ปะ บ่มีกระต่ายใหญ่บ่ ใส่แยงได้จ้ะ แยงหนึ่ง ไม่ไหวแล้วไป อันเด้ตัวนั้นเด้ อันเข่าเขาแล้ว เออ ให้ป้าเสื้อเข่าก่อนให้พี่น้องเนาะ เฮ้ย หยำมึงดูป้า เพิ่นว่าหากลับมา ยันว่ามันบ่ใน มาเถิงเติบบ่ ได้บ่จัก เถิงเติบละ ได้แล้ว หามากะได้ดอกชั่วโมงเลยเนาะ 2 ชั่วโมงแล้วจัก พอดีมันดิ บ่เอาบ่ล่ะ บ่แห้งได้ค่ะ สิให้เนาะ แนวหมูนี่นะ เอาตัวนี้กระตาหนึ่งนะ ไป บ่ได้เว้าหยอก เว้าหยอกกัน บ่ได้เว้าหยอกกัน บ่ได้หัวเนาะ เว้าหยอกบ่ได้หัวกัน พอดีจับๆ แล้วนี่ เอาบะมาหามตัวนี้ฮะ เอาไว้หมดนั่นค่ะ เออ เอาลงก่อน ถ้วยเป็นบ่วงล้างไว้เรียบร้อยเนาะ อ่ะ หามตัวนี้ไปก่อน ได้ละปูยังกัน เอาตัวนี้ เอาตัวกระตานี่ไปก่อน เออ ล้างมือก่อน มันจะมาตุกตัก มันอยู่ข้างล่าง มันยังเฮ้ย อันนี้น่ะคือคักแท้ อยู่ข้างล่างก็เอาตัวนี้ได้ไปก่อนเนาะ ให้มันชุกดิ เออ ฮะ นั่นแหละจังว่าให้มันอยู่ข้างล่าง เอาตัวนี้ได้ไปก่อนสิเด้อ ไป ยามเนาะ เอาตัวนี้ก่อน พอดีแล้ว วางหลุดเด้อ มีสายอยู่แล้วป่ะ หาบ่จับไปสายมัน แย่นว่ามันนั่นน่ะ เอาตัวตุกตักมา เอาไปสิ ไปก่อน พาไปก่อนติ ไปก่อน อ่ะนะ เฮ้ย สิแหละ เอา วางไว้นี่ก่อน อ่ะ โอ้ย พอดีเด้อ มันก็บ่ได้ว่าชาติว่ามานั่นปานใด ไม่แล้ว เอ้ย เอามา เออ เอาตัวน้ำป้ามาก่อน ในแล้ว ยังดีที่มีเดิ่นกว้างเนาะเฮ้ย มันเฮ็ดง่ายสบาย เฮ็ดเวียกเฮ็ดงานก็ได้ ระวังเด้อ เตะพื้นหดเข่าข่อมเพิ่นแหละ ใส่จักอันนั้นนี่ เอาตัวนั้นมาก็พอดีเท่า เออ ข้ามาก็พอดี น้องคนเดียวได้บ่ ได้ บ่ หามเอา เอ้ย คันใดคนมีผัว คันบ่มีผัวอยู่คนเดียวเลย เฮ็ดนาเฮ็ดหยังติ เดี๋ยวนี้น่ะเฮ็ดหยังเฮ็ดเป็นบ่ได้ข่อยน่ะ ลองคนมีผัวเบิ่งก็เจ้า เฮ็ดผู้เดียวเฮ็ดเบิดเป็นเบิดบ่ จั่นได้มันมีลูกมีผัวได้วะ ว่าอีตาลชิก ฉันสิไปหาช่องเบิ่งติ ฉันสิไปหาเลาะหาช่องเบิ่งวะ ว่า ก่อนหน้าเนาะ โอ้ ว่า ว่า ว่านะ คันมีมันก็เฮ็ดหยังก็บ่เป็น คันมันบ่มีก็เฮ็ด เอาถ่าเท่าไหร่ก็ได้ เรื่อยก็ได้ สนับสนุนอีกแล้ว แม่นสิธรรมดาติ เอาไปเอาน้ำบ่ ไปเอาน้ำไปช่องเลย บ่หมู่ว่า ย่านว่าแม่นวะ พอบ่ อัน ทางพ่อครัวเพิ่นเอาหยังมาบาด มันมีอันหม้ออยู่ พอเบยข้าวนะ เอา ปิดไว้ก่อน อีกจักหน่อยจังมา เบิดมื้อได้นี่ อันนั้นเนาะ ยินบ่เฮ้ย ต้มหม้อแกง เออ เอาฟืนดังใส่เลย เอาหม้อแกงค่ะเด้อ มันบ่ได้แห้งได้ นึ่งข้าวแล้วก่อนติ พุ่นได้เตานั่นได้เฉย เตาที่ว่าเพิ่นขุดไว้น่ะ ใส่ก็ได้ ฮะ ใส่นอกก็ได้ คันบ่ใช่ มันเป็นหยัง อันนั้นก็เพิ่นเนาะ เฮียงนั่งอยู่นี่จ้ะ มีบ่ เฮียงบ่มี อันนั้น เฮียงนั่งบ่ได้ ใส่เตาเพิ่นนะ เอาฟืนดังแล้วเนาะ มันบ่มีเตา เตาใหญ่อันเดียวพี่น้องเอ้ยเนาะ เตานี่ก็พอดีนึ่งข้าว จะว่าเงี่ยงทำจักอันนี้บ่ มันบ่เงี่ยงบ่เฮ้ย หวดข้าวบ่ ดีบ่ แม่นวะ หวดแรกของโตแล้วจังหวะย่านมัน ย่านเป็นของปิ้นหงายท้องบ่ง่างเลย พอแห้งแล้ว เคียงนะ หาเคียงมาดังเนาะ บ่ดอก มันเชื่อมก็แต่ย่างเข้าไปนั่นแหละติ เออ เดี๋ยวป้ามาทางนี้ป้า เอามาหลังทางนี้ เนาะ มันหักได้นะ แนวอันนั้นเพิ่นเฮ็ดกั้นมาสิแม่นติ เออ บ่บ้า โอ้ย ยันแบบเบี้ยวเอาสิว่าแต่ เออ เอาวางหักเอาก้อนหินห้องนึงไว้ได้อยู่ดอกครับ เออ ได้อยู่ เอามาสิ มีแต่พื้นเท่านั้นไปเลย มันหักบ่ หักในหม้อแกงเพิ่นคร่อมนี่แล้วแล้วเนาะ เพิ่นให้แล้ว งานนี่บ่แล้วแล้ว จบแล้วพี่น้องเอ้ย ช่วง สิเป็นช่วงบ่ายเนาะ ช่วงจัดการพี่น้องเอ้ย ประมาณบ่ายโมง บ่าย 2 พุ้นแหละเนาะ โดย มีพื้นได้ดอกเลย มา เออ ยามใหม่เนี่ยมันฮ้อนแน่เนาะ เอา ได้แล้วเนาะ มันจังอยู่นั่นเนาะ ลุกกุ๊กกัวเป็นครัวคือเก่าพี่น้องเอ้ยเนาะ งานใดก็อีกจักหน่อยผัดบุญอีกนี่ ใกล้เฮือนแม่เตอร์หั่นเนาะ มีงานบุญอีก มื้ออื่น มื้ออื่นสิเป็นห่อข้าวต้ม มื้อฮือเป็นมื้อบุญอีกเนาะ ก็ยากติดต่อกันเลยพี่น้องเอ้ย มีงานบุญงานดองเนาะ งานดอง งานบุญ งานส่งสการเฮือนดีเนาะ หลายบ่อน อ้าว ไปทางไหนเบิดเฮ้ย คนยังเหลือสามคนนี่บ่มันนี่ เมือบ่ได้เนาะ สวยพุ้นแหละ ตอนนี้ยังบ่มีแขกมีคนดอกพี่น้องเอ้ยเนาะ เพราะว่าเมื่อคืนนี่เพิ่นก็อยู่เดิกเดินก็พากันเมือ ช่วงเช้าก็เมืออยู่เมือนอน จักเด้ แม่นบ่เพิ่น ก็เลย ตอนนี้ยังบ่มีคนอีก สวยจักหน่อยพุ้นแหละ อันนี้น่ะปะ พ่อไอ้สินเอามาอยู่ ปืนน่ะ เออ อ่ะ ปิดไว้นะ ผักหญ้าขาหุ่นล้างเรียบร้อยแล้วบ่เฮ้ย ยังบ่เบิด หั่น ล้างกันซื้อมาใหม่อีกนี่ยังบ่ อ่ะ ยังมาล้าง เดี๋ยวหมากหุ่งมาเฮือยเนาะ ยังบ่ลอกไว้พุ่นน่ะพี่น้องเอ้ย นี่หมากหุ่งอีกพุ่นน่ะ เดี๋ยวก็มาปอกหมากหุ่ง หมากอันนี้ไว้ ไปตำช่วงเที่ยงเนาะ พุ้น หมากหุ่งกระสอบกระสอบพุ้น ตำสีนั่น เนี่ยปะเบิ่งมาเด้อ นี่สิมาแกงเนาะ หาได้กวดไว้ได้นี่ ใช่ เป็นกระดูก แกงกระดูก แกงเอ็น แกงเนื้ออันเนี่ยพี่น้องเอ้ย มีทั้งลาบทั้งก้อยเนาะ ขั่ว แกง จักมันอยู่ไส มันหลายอันหลายคนจับไปเนาะ อันนี้ก็ได้มันยาก คือมื้อเช้านี่แหละ เช็ดช่วยก็จนลืมลงจากหันซั่นแหละ ลงหาครูบาแล้ว ใช่ ป้า ป้าไปล้างผักบ่ ลงอยู่ ป้าลงหาก็ขึ้นมา หาก็มา อันไปพอดีเพิ่นเฮ็ดแล้วอะ พอดีฉันเลยติ ดีเลย ที่ว่าสิบ่ลงมาแล้วว่ะ ผู้อันแอวครับ เราสิเว้ากันอยู่ได้หั่นเนาะ คือยังบ่เห็นลงมาบ่ได้หั่นเนาะ ช่วยเลยติ บ่อยู่แล้วอะ มาให้แม่ พากันหลายคนก็พากันเฮ็ดอันหนึ่งอันหนึ่งติ มันโดดจักมันหยังมายา เฮ็ดหนึ่งดื้อมาหนึ่งแล้วอะ ลูกกลัวอยู่ ยังบ่มีแม่ครัวหลายปานใดพี่น้องเอ้ย เมื่อล้างหน้าล้างตากันอยู่ เอ้ย ผักหญ้าขาหุ่น เดี๋ยว ไอ้ต้าเมือนำเอื้อยเชอได้ลูก ไอ้วินถามไอ้ต้า ไอ้ต้าเมือนำเอื้อยเชอเดี๋ยวกินนี่ เฮ้อ แม่น จักหน่อยไอ้เอ้ยมาลูก เห็นผักบัวงามแท้เฮ้ย ผักบัวไผเฮ้ยนี่ ผักบัวป้าจ้อยบ่แม่นบ่จักอันนี้ เอาผักบัวป้าจ้อยหนึ่งคืออันนั่นเด้อ คือบ่ได้ยาวปานนี้หั้นนะ จ้อยนะเราเตี้ย ผักบัวไผตัวนี้น่ะ ผักบัวอันนั่งเฮ้ยในมื่นเนาะ เออ งามได้ของเราเหมือนกันเนาะ ผักสลัดเราอีกบ่จักนี่ ผักสลัดเราเป็นเหง้าใหญ่ๆเนาะ งามอยู่ได้เฮ้ยน่ะ ป้ามึงไง อันเฮาเอาเมือบงนั้น อันนุ่มจงอันเจ้าเอามาให้แม่งเชิญน่ะ ป้าจ้อย คือบ่งามแท้บ่ เนาะ บ่ได้เห็นบ่ป้ามากินร้านนี้ อันนั้นจังหวะน่ะ ป้าเด้ คือว่างามบัดนั้นน่ะ มาบงโดด มื้อนั้นโดดเฮาว่าคือนั่นงามแท้ เอาปุ๋ยฮวดก่อนโดดเรียบร้อย ได้อยู่ผักคะน้าน่ะ เอาปันกันกับป้า ได้ของน้องอินนะ พนักงานเพิ่นว่าเรื่องมันคือมึงถามมาหน่อยเด้อ เหมือนที่เฮ้ยว่าออกไม่สบาย จัดเนาะ เอาไปล้างแล้วบ่ จักหน่อยจังบ่ จักหน่อยจังล้างบ่ อันนี้ผักนี่ เอ้า คันตัดอยู่เนาะเนาะ ไป เมี้ยนสถานที่ก่อน เอา หมู่มากะหลาย มีการมีงานแบบนี้พี่น้องเอ้ย เนาะ มานำเจ้าของนี่แหละ เจ้าของมาก็มานำ เอ้ย ตามหลังไปนำ บ่ว่าคนบ่ว่าหมาไปนำมันก็ได้ เนาะ ไปเบิด ยากดึงนึ่งน้องไป ลูกเต้าก็สิละ ปลุกก็ไห้แท้มื้อเช้านี่ก็ได้ แต่ละมื้อนะ ปลุกลูกสองมื้อแล้วแต่เช้าไห้ ใช้มีดนี่เด้ มันหลายอยู่ดอก มันหาบ่ขาดนะ เอิ้นมีด มีดก็สิม้อยอยู่ มีหยังเฮ้ย ใช้ ตัดผักบัวนี่บ่ ไปสิพากันล้างผักก่อนเถอะพี่น้องเอ้ยเนาะ ทางป้าจ้อยเพิ่นกับแม่น้องนิวเพิ่นมาแต่ตลาดนัดมื้อเช้านี่ ยังดีที่มีตลาดนัดเนาะ เฮาก็ได้ไปซื้อใกล้ๆนี่ ได้ทั้งนั้นไปย่างเขา เออ ได้ผักสลัดกับผักบัว ป้าไอ้เตอร์เพิ่นโทรมาถามอยู่ว่าเอาบ่ผักอันนั่นเพิ่นว่า ผักหอม จักคือเห็นป้าจ้อยเอามาอยู่ มีอยู่บ่ะ งามงามผักสลัดกับพี่น้องเนาะ มาทำปลูกคือบ่งาม บุงจะว่างามจักปะ บ่ได้ซื้อมาบุงเนาะ มันบ่นั่นนะ บุงมันพอดี มันอ่อนแน่เบิ่งแน่ เอาไว้เนาะ บุงอ่อนๆ มันสิมัน อัวติ ได้อันนี้นะ ผักบัว แต่หม้อน้ำต้มนี่บ่สิได้กิน นั่นบ่ หม้อตัวนั้นน่ะ ต้มก็ไว้ให้คือเขา บ่ได้เป็นหม้ออันนั้นบ่ ตัวนั่นกับตัวนั่นอันใดใหญ่ค่ะ เอ้ย ปาดห่มพุ้นนะป้าปะ หิวมาห่มไปได้ มันห่มนะ มันแดดช่องนะ ไป หิวมาพี่ป้า ห่มอยู่ได้ เออ นี่น่ะ มันเดินกว้างอยู่ เฮ็ดหม่องใดก็ไคแน่ สะอาดสะอ้านดี เนาะ อีทอมีเดินกว้าง โอ้ย เตาเราเฮ็ดขุดไว้ซื่อบ่ได้นั่นเนาะ น่าเช็ดทางนี้เนาะ ล้างลงเลยเนาะป้าเนาะ ไหลลงเลยเนาะ ล้างหั้นล้างนี่ได้ เบ้าอันนั้นแล้ว เนี่ยพี่น้องเอ้ย เพิ่นขุดเตาให้อันนั้นน่ะ มา มา ผักบั่วมา นี่ แต่ป่า เดินแล้วกะ อ่ะ เดี๋ยวมาอันนี้ก่อนพี่น้องเอ้ย มาปอกผักปอกหญ้าก่อนเนาะ มาซอยก่อน ให้ป้าเฮาอันตัดผัก เอาแกะอันนี้ออกก่อน เดี๋ยวจะไปล้างไปหยังไว้ เตรียมไว้ก่อนเนาะ เพราะว่าช่วงเที่ยงก็สิพากันเริ่มย่อข้าวย่อน้ำ แขกคนที่มาร่วมงาน คนหลายเด้ เนาะ คือสิหลายอยู่ดอก มื้อคืนนี่คนหลายพอสมควรอยู่ จักบ่แม่นลูกเราผู้เดียว หลาย หลายแล้วอะ เออ ยอมนั่นแหละ ไปซั่นเดี๋ยวบ่มีมือกล้องพี่น้องเอ้ยเนาะ แต่ว่าเฮาก็เฮ็ด บัดเฮ็ดบัดถ่าย เออ ให้ตาจับให้ป้ากับมื้อเช้านี่ก็ได้เนาะ บัดถ่ายแน่ บัดเฮ็ดแน่เนาะ ก็ขอบบุญขอบคุณเด้อ พ่อแม่พี่น้องเบิดสุผู้สุคนที่ให้กำลังใจเนาะ กดติดตามรับชม ผู้บ่มักก็บ่เป็นหยังเด้อพี่น้องเด้อเนาะ ผู้มักก็ขอบมุกขอบใจหลายๆ ไป มาซอยเวียกซอยงานเพิ่นคือเก่ามื้อนี้ก็ได้เนาะ ก็พุ้นแหละ ถ้าเบิ่งช่วงบ่าย ก็สิไปส่งสการแล้วกันเนาะ ไป สำหรับคลิปนี้ลาพี่และน้องไปเพียงส่ำนี้ก่อน ไว้พ้อกันอีกคลิปหน้า สบายดีเด้อ เบิดสุผู้สุคน โดย นั่งพักก่อน ตัดตีนพักก่อนเนาะ ขนาดว่าบ่เฮ็ดอีกแล้ว หาไปตู้คำพ่วง มีแต่ถ่าย บ่ได้ เฮาก็ถ่ายแน่ เฮ็ดแน่ พี่น้องเอ้ยเนาะ เฮาก็เฮ็ดได้เวียกเพิ่นแน่ ได้เวียกเฮาแน่ หั้นได้ เห็นว่าก็ได้เนาะ สิได้แต่เวียกหาเพิ่นก็บ่ได้ เฮาก็เฮ็ดถ่ายไปนำเนาะ มีผู้เบิ่งแน่ บ่มีผู้เบิ่งแน่หั้นแหละ อัน เพิ่นจะในเบิดมื้อ มื้อนั่นเพิ่นถ่ายคลิปแค่ 10 กว่านาที เออ หลายชั่วโมงนั่นเพิ่นไปอยู่ไส เพิ่นว่า เพิ่นเข้าใจอยู่ติ เพิ่นก็เข้าใจ อยู่เนาะ ผู้เข้าใจก็เข้าใจ ผู้บ่เข้าใจก็ผู้เพิ่นอยากเว้าใส่เฮาก็ ว่าเฮาอยู่ในงานนี่เนาะ เบิดมื้อ เฮาก็ถ่ายส่ำนั้นติ เฮาก็ถ่ายแค่ 10 ก็เฮาก็เฮ็ดอยู่แล้วว่าติ อัน เฮ็ดอยู่แล้วว่า อย่าเพิ่นแน่เนาะ ไปนั่ง ก็ผู้บ่มักก็สิติเตียนนั่นแหละพี่น้องเอ้ยเนาะ ก็บ่เป็นหยัง ก็มีคนมักคนซังแน่หั้นแหละ มีคนมักบ่มักแน่หั้นแหละ ก็บ่เป็นหยัง เฮาก็ถ่ายลงไปเรื่อยๆ เนาะ ไป สาลาละ สบายดีเบิดสุผู้สุคน ว่าหลายยายห้าง สิบ่ได้เอาได้นี่ จักหน่อยบ่มักได้แหละ อีกแล้วเนาะ ไป ฉันบ่ได้ไปส่งเขาลูกไปโรงเรียนสองมื้อนี่แหละพี่น้องเอ้ย ขอลาหยุดเนาะ มันยาก วานนี่ก็ทั้งดองนะ ดองลุง ลูกลุงเพิ่น มามื้อนี้ก็บ่แขกบัดนี้เนาะ ก็เลยน่าสิเป็นมื้ออื่นพุ้นแหละ บุญใกล้เฮือนอีกแล้ว บุญใกล้เฮือนก็ใครแน่ เอาไปส่งตอนเช้า เอามาห่อข้าวต้มหั่นเด้ ติดๆ อยู่เลย ลาหลายมื้อแล้วเนาะ ไปซั่น ไปเด้อพี่น้องเอ้ย ฮอดหลายเลย ข้อยก็ได้ แดดกำลังขึ้น บรรยากาศตอนเช้าเนาะ ตอนนี้ก็ 7 โมงกว่า แดดคักได้มื้อนี้ แม่ไห้เลย ทางนี้ก็เจ็บตาเลย เออ เอ้า ป้าเราไห้ได้พี่น้องเอ้ย ได้เฮ็ดผู้เดียวได้ไห้ฮ้องท้องแตกอยู่ เฮ็ดซอยเราก่อน มันแสบตาได้ มันเป็นผักบัวใหญ่นี่เนาะ ผักบัวน้อยแค่แน่ เวลาเอาคั่นก็แสบตานี่นะ มัน เจ็บตีน เจ็บตีนแล้วแหละ เราเปิดร้านใหม่บ่ แม่น้องเปล เฮือนว่าเสียงใกล้ๆ นี่พี่น้องเอ้ย คนละอันนั้นกันหั่นน่ะ คนละฟากทางกัน